మూడు ఉంటే అన్ని మాట్లాడుతుంది. ఇప్పుడు హలో హలో ఈ ఫెదర్స్ కి ఓ హాయ్ హలో హౌ ఆర్ యు? హలో రోజీ షేక్ హ్యాండ్. రోజీ షేక్ హ్యాండ్. ఇటు రండి, ఇస్తుంది అది. ఇస్తుందా? దాని మూడ్. రోజీ షేక్ హ్యాండ్ ప్లీజ్. ఇస్తుంది. బయట షేక్ అండి, షేక్ అండి. తిను. అయ్యో దాని కోపం. ఇది నా క్యాట్ లాగా బిహేవ్ చేస్తుంది. క్యాట్ ఉందా? పొజిషనా? లేదు లేదు, బ్రిండిల్ క్యాటే. ఫేస్ దగ్గర పెట్టుకోకండి, జస్ట్ కొంచెం దూరం పెట్టండి. అమ్మ బరువుగా ఉంది రోయ్. హాయ్ రోజీ, పడిపోతావు.